แล้วก็นี่ขาดบ่ได้พี่น้อง ก้อยมะเขือคืนครับ นี่กินกับป่น นี่ครับ ตึง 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 Hello everyone everywhere สวัสดีครับทุกคนนะครับ จากลูกอีสานพากินพาเที่ยว ปึ๊ก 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 ว้าว เอาพี่น้อง มื้อนี้มีแนวแซ่บๆ มาฝากพี่ต่อน้องอีกคือเก่าครับ เป็นป่นปลา แล้วก็ส้มผัก นี่ส้มผักกาดบัวครับ โอ้ย ลูกโดด แล้วก็นี่ขาดบ่ได้พี่น้อง ก้อยมะเขือคืน นี่ครับ ก้อยมะเขือคืน เห็นไหมครับ เนี่ย ใส่เกลือ แล้วก็ใส่ไอ้น้ำบักนาวครับ บีบบักนาวใส่ ให้เปรี้ยวๆ ให้เปรี้ยวนำ แซ่บๆ มีเค็มตามเนาะ อ่ะ ผักกระเดาครับ แล้วก็ผักเม็ก นี่ ผักกาดหิน อ่ะ แซ่บๆ กันพี่น้อง ข้าวเหนียวร้อนเหมือนเดิม ว้าว เฮ้ย โอ้ ก็มีแดดแซ่บๆ พี่น้องนี่ อ่ะ อยู่สวนของผาพวกเราแล้วครับ มา มา พี่น้องมา โอ้ โอ้ เมนูง่ายครับ พี่น้อง เมนูนี่เป็นเมนูที่อยากกินมาโดนแล้ว ผักกาดหิน กับป่นปลามันสุดเท่านั้นพี่น้อง ผักเม็ก อากาศช่วงนี้ครับ เริ่มมาหนาวพี่น้อง เย็นสบายเลยมัน กรุบๆ เค็มตาม เปรี้ยวนำ ลองเฮ็ดเบิ่งเด้อพี่น้อง แซ่บอีหลีพี่น้อง เพราะว่าเป็นเมนูบ่ค่อยได้เฮ็ดกิน บ้านๆ ว่าแซ่บแฮง ส้มผักบั่ว ใส่กับกะหล่ำ เจริญอาหารแฮง ข้าวฮ้อนพี่น้อง เอ้า ก้อยบักเขือขื่น พี่น้องท่านใดเคยกิน คอมเมนต์บอกได้นะครับ เข้ากัน เข้ากัน ป่นปลา ฝูงบินต่ำก็หลาย เอ้า คิดฮอดตอนสมัยเป็นเด็กน้อยพี่น้อง ป่นปลา มื้อแดด แซมๆ หนังอ้วนเนี่ยเด้อพี่น้องเด้อ บรรยากาศเนี่ย เป็นบรรยากาศอยู่ในฮั้วในสวน แซ่บแฮง บรรยากาศป๊อบแป๊บป๊อบแป๊บพี่น้อง เอา สำหรับมื้อนี้นะครับ เมนูง่ายๆ ป่นปลาค่อน้อยใส่บักกอก แล้วก็ก้อยบักเขือขื่น ง่ายๆ แต่ว่าแซ่บแฮง แล้วก็ส้มผักกาดบั่วครับ ผักกะหล่ำกับผักบั่วใส่กัน กำลังส้มดีๆ แซ่บครับ แล้วก็ช่วงนี้ผักสะเดาหลายนะครับ นี่ที่เด็ดเลย อ่ะ ผู้ใดมักคลิปนี้ก็ฝากกดไลค์กดแชร์ให้ลุงอ้วนด้วยครับ เดี๋ยวคลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ ปูนปูน